근심의 바다를 향해 팔을 내저어라. 하여 그 바다를 잠재워라. 모든 일은 수영과 같다. 바다를 헤치고 나갈 때 파도에 쓸려 바닷속으로 빨려들어갈 위험에 처하지만 헤엄치는 사람이 용감하게 대응하지 않으면 바다는 여지없이 그를 삼켜버리고 말기 때문이다. 바다 표면은 늘 파도가 일고 사나우나 바닷속은 안오나다. 바다보다도 광대하고 영원한 현실을 파악한 자에게는 자신의 운명이 시시각각으로 변화되는 모양은 그렇게 중요하지 않다. 우리는 왜 바다를 사랑하나? 그것은 우리로 하여금 우리가 좋아하는 것들을 생각하게 만드는 어떤 강력한 힘을 지니고 있기 때문이다. 바다는 마음을 흔들어 놓고 상상력에 영감을 더하며 영혼에게 영원한 기쁨을 가져다 준다. 아무리 많은 시간을 보내더라도 바다가 해안에 키스하는 것을 멈추기를 거부하는 것보다 더 아름다운 것은 없습니다. 파도는 흐름의 목소리이며 흐름은 생명입니다. 바다는 산보다 더 오래되었고 시간과 함께 꿈과 추억을 담고 있습니다. 인생은 바다와 같습니다. 해안에 서서 바라보거나 그 엄청난 아름다움을 즐기면서 항해합니다. 그렇게 하더라도 폭풍에 빠질 위험이 있습니다. 나는 단지 해변에서 놀고 있는 소년과 같다. 때론 자갈이나 예쁜 조개껍질을 발견하고는 즐거워하는 소년이다. 그러나 거대한 진실의 바다는 내 앞에 아직 발견되지 않은 채 펼쳐져 있다.